중에서 조금 빼서 또 상악동이랑 사골동 빼고. 사골동하고 상악동 이쪽은 안 해도 저절로 다 빠져나오니까. 그만 좀 저평동에 가까운 아니 사골로. 사골동. 괜찮아요? 저쪽에서 조금 빼긴 게 할까요? 사골동. 상악동. 그러니까 이렇게 해서 요만큼 해서 요 방향으로 이렇게 하면 여기에 이렇게 마늘 걸리면 여기가 좋아요. 그죠? 뚫린 거 확인하는 거죠. 그죠? 그럼 맛 조이면은 굳이 뺄 필요 없는 거죠.